মাবুদ। কাটো, কাটো, কাটো। তুমি কাটিলাও। তুমি কাটো না, তুমি কাটো। ফাহিম থাকি ভিতরে। আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো আজকে বাংলাদেশর আরেকটা ব্লগ শেয়ার করমু। আজকে দাওয়াতো যাইরাম, আজকের দাওয়াতর ব্লগ শেয়ার করমু। আজকে যাইরাম আমার এক তালইর বাড়িত। তো এই তো রেডি উডি অইয়া আমি বারই গেছি, কই নিজেরে একটু ফটোশুট করি। এবাদি তাইনও মাত ডাকরা, তান লগেও মাতরাম। তো এখন যাইমুগি আমি আমরা বাড়িত গিয়া, আমার ভাইর বউয়াইন আরো দুইটা তিনটা আছইন, ওরাইন্তরে লইয়া কি সবরে লইয়া যাইমু। তো সব শেষ পর্যন্ত দেখবা, আশা করি ভালা লাগবো। আর পুরা ব্লগটা দেখবা, ভালা লাগলে like, comment, share করতে ভুলবা না। আর আমার চ্যানেলো যদি নতুন অইয়া থাকইন, অনেক ভিউয়ার্স অকলে কিন্তু আমার ভিডিও দেখইন, সাবস্ক্রাইব করইন না। আমার ইউটিউব থাকি যেরা দেখবা, আমার ইউটিউব চ্যানেলটা যদি সাবস্ক্রাইব করইন না, তো সাবস্ক্রাইব করিয়া রাখবা, নোটিফিকেশন বেলটা অলও দিয়া রাখবা, তো যখন সময় ভিডিও দিমু নোটিফিকেশন যাইবোগি, দেখতা পারবা। আর ফেসবুক থাকি যেরা দেখরা, আমার পেজ যদি ফলো করইন না, তো আমার পেজরে ফলো দিয়া রাখবা। তো নিত্য নতুন ভিডিও আমি শেয়ার করলে নোটিফিকেশন যাইবোগি, দেখতা পারবা। তো এই তো আমরা গাড়িত উঠি গেছি, আল্লাহর নাম লইয়া বারই গেছি। তো দেখতে থাকউক্কা, আশা করি ভালা লাগবো। আর ইলা তো বাংলাদেশর ব্লগ দেখতে, বিশেষ করি আমরা বিদেশ যেরা আছি, বাংলাদেশর ব্লগ দেখতে ভালাউ লাগে। তো বেশি আসলে ইয়ে করতাম পারি না, বাংলাদেশো আইলে তো আসলে টাইম পাওয়া যায় না। টাইম পাওয়া যায় না বলতে ওটা কামর লাগি নায়, যেমন সবরে লইয়া। আর আমরা বাড়িত আলহামদুলিল্লাহ যে বাজার অকল আছইন, তো এই বাজারেউ যায়গি টাইম, আর বেশি ভিডিও একটা করতাম পারি না আসলে। তো যতটুকু পারি একটু একটু শেয়ার করি আর কি, তো আমার ভিউয়ার্স অকলর লাগি। তো আশা করি সবার গেছে ভালা লাগবো। তো দেখতে থাকউক্কা আজকের ব্লগটা। এটা নতুন মডেলর না কিতা? ব্যালেন্স। এটা MB। MB আর মিনিট। যাও, যাও কি? গাড়িত উঠি যাও। যাও। সামি। ちゃうな。もう一本。 携帯電話に接続できませんでした。携帯電話を তো বানাইছো খালেদর লাখান। আম্মা ঠিক আছো নি? চশমা পিন্দিয়া। ঠিক আছে বা। আসল মেহমান আইলা না। সামিমা গেছে কেন গিয়া? বড় আম্মা কিতা খাইতা, কিতা বানাইতাম? কি সুন্দর রাস্তার ভিউ। ও, দুলাভাইর লাগি গেট ধরা অইছে, অইছে। আমি পিছে থাকি তো, দুলাভাই ধাক্কা দেন না। লন্ডে খাটো, লন্ডে খাটো। এ, আম্মা ক্লোজ করি করিলা। ইয়া, মাবুদ। কাটো, কাটো, কাটো। তুমি কাটি লাও। তুমি কাটো না, তুমি কাটো। ফাহিম থাকি ভিতরে। দাও, তুমি ধরো। বিসমিল্লাহির রহমানির রহিম। ইটা করার দরকার আছে নি? এটা কিতা? এটাও তো খাইবার। খাওয়ার তো এটা। আচ্ছা, খারাপ হইতো। আচ্ছা, আপনারা খান, আপনারা খান। ভাবিন তোরে খাওয়াইতায় তে, আরে খাওয়াইতায়। নাকি তুমি খাও? আচ্ছা, আপনারা মাসি, খাবাই। মাসি গো। ভাই, আপনারা খাবাই। ওরা দিরা কি? এই যে। লইছি, ঠিক আছে, লইছি তো। আমি এখানে আমরা চেক করি তো। আমার হইতে। দেখি, দেখি, চেক করি, চেক করি। হইতে, আমার কিলা, কিলা হইব? Check, check, check. কিলা হইব? আচ্ছা। সব বলা, দিবা। আপনি আরেকদিন দেখেন না, না? হানছি ওই, হানছি ওই, হানছি ওই। ও, নু হানছি। ইয়া, তো উপরে কিলা হইব? না, আমরা এখানটা তাবিজ লো, তাবিজ। ধরো, ধরো, ধরো। মাই গো, হাত মারবে, দাও, ধরো। হইছে। খুললো, গরম লাগে গিয়ে। Thank you very much. ধন্যবাদ। ধন্যবাদ। এটা, এটা মনে তুমি এটা কিতা? তাহলে রাজু, তোর আম্মার খান তাই দে। এটা বিয়াত গেছে। না, আমার ফুরিরে আনাত নু। আমার ফুরিরে এগু 1:30টার সময় ছুটি হয়, এগু 4টার সময়। আইবা বাড়ি? এগু 2টার সময়। ওই বাড়িতে আইবা তো? জি না, ফ্যান লাগে না, তাহলে গরম নাই। ভালোই হইব, বউকা। হ্যাঁ, হ্যাঁ। দামান মানুষ। না রে বাবা, তোমার তো চর্বি নেই। ওই, ও। ওটা মোহনের ভাই ফ্যান। ফ্যান বন্ধ করিলাও। পানি ঠান্ডা হয়ে যাব। ভাবি, ও ভাবি, আই বই যাই। আমার শুভ না, খাবার দিয়ে ফোনে মাত তুমি। শোভনাফা, ও শোভনাফা, ওলাই, আমার তো দাও। না, না, আপনিও। না, না, এটা লাগাও রে বই। আর বড় ভাবি কই, বড় ভাবি? ও নু বড় জন, আর ও সব ছোট জন। আর ও মাইজম। ও ভাবি। খাইতায় না, আবার ধরে থাকতাম। মাছ খাইতে, তুমি খাইতে মাছ। কিতা কইতো? ও, কষ্ট করে এটা। তো এই তো আমরা খাওয়া দাওয়া করিয়া আর আমরা চা নাস্তা খাইছি, ইতার পরবর্তীতে আর রেকর্ড করছি না। এখন আমরা বার অই গেছি, এখন আমরা যাইমু আমরা নানা বাড়ি, বড় মামারে দেখিয়া যাইমু, কারণ গালাত আমার নানা বাড়িও, তো হয় একলগে দুইওখান শেষ করি লইমু। তো দেশো আইলে আসলে সবরে দেখা লাগে আর বেশি জার্নি পড়ি যায়, এত টায়ার্ড লাগে আর কি। তারপরেও আলহামদুলিল্লাহ শরীর উরীর খারাপ অইছে না এখন পর্যন্ত। খারাপ আছে, রাইত অইলে শরীর খারাপ লাগে, কেনে সারা দিনর জার্নি, এসির বাতাসে, গাড়ির বাতাসে, তো রাইত অইলে লাগে পুরা বেমারি, আর দিন অইলে আবার তো চলা লাগে। তো এই তো, আর এই রাস্তার ভিউটা যে সুন্দর, আমার কাছে এই রাস্তার ভিউটা যে সুন্দর লাগে। দুইও গালাবাদি সবুজ আর সবুজ গাছপালার মাঝেদি রাস্তা, রাস্তা এখন সব বাদি এখন রাস্তা বালা আছে। তো এখানো কুনুখানো গেলেও বালা লাগে, বাট তার বাদেও জার্নি করলে তো জার্নির উপরে জার্নি, খালি জার্নিও রেস্টও অয় না। তো কইছি আর কুনুখানো যাইতাম অইতাম নায়, আর খালি আমার একটা তালইর বাড়ি রইছে গিয়া, আর শেষ। রেস্ট করমু। আর ইখানর মাঝে আমার নানা নানি ঘুমাইয়া আছইন, এই তো দেখরাম। আল্লায় আমার নানা নানিরে জান্নাতর উচ্চ মাকাম দান করতা। আর আমরারে যেলা মায়া করছইন, অলা মায়া করি রাখতা সব কবরবাসী অকলতরে। আদম আলাইহিস সালাম থাকি লইয়া যত মুর্দেগান অকল কবরবাসী অইছইন, সবাইরে আল্লায় মায়া করিয়া রাখতা, মাফ করিয়া দিতা। আর এই তো সামনে বিয়া বাড়ি, আমরা সব গেছি কই বিয়া বাড়ি, বিয়া উয়া শেষ, অখন বিকাল অই গেছে, কই আইছি যখন একটা মুখে দিয়া যাইগি। দিনও আইতাম পারছি না, আমার উথালইর বাড়ি দাওয়াত আছিল, আর একদিন ক্যান্সেল করিয়া আর আগর ফিরা অইয়া যাইতাম পারছি না। হেষে আর কই, তে এ ফিরা যাইগি, নাইলে মা ওই আসলে বেজার অই যাইন। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ভিডিও খানো শেষ করিলিমু। আল্লাহ হাফিজ সবাইকে।